అందరికీ నమస్కారం. నేను మీ ఉమా. అందరూ ఎలా ఉన్నారు? ప్రజెంట్ నేను సింగపూర్ లో ఉన్నాను. నేను నా వైఫ్ శరణ్య. హాయ్ శరణ్య, ఎలా ఉంది సింగపూర్? చాలా అంటే చాలా బాగుంది. థ్యాంక్ యూ. మా ఇద్దరికి 2 ఛానల్స్ అయితే ఉన్నాయి, ఉమా తెలుగు ట్రావెలర్, ఉమా శరణ్య బ్లాగ్. ఎవరైనా కొత్తగా చూస్తున్నట్లయితే తప్పకుండా లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. మీరందరూ మమ్మల్ని సపోర్ట్ చేస్తే మేము ఎంతో దూరం ప్రయాణం చేయగలం, మా ప్రయాణాన్ని మీతో షేర్ చేసుకోగలం. అన్ని దేశాలు చూడాలనే ఆశతో, తపనతో ముందుకు సాగిపోతున్నాం. ఇప్పుడు మరొక విషయం, లాస్ట్ వీడియో మీరు మిస్ అయితే చూడండి. సింగపూర్లో వ్యవసాయం ఎలా చేస్తున్నారనేది చిన్నగా కొన్ని క్లిప్స్ అయితే యాడ్ చేశాను. చాలా బాగుంది, చాలా ఎంజాయ్ చేశాను. ఆ తర్వాత ఏంటంటే అక్కడ నుండి ఒక 5 కిలోమీటర్లు ప్రయాణిస్తే ఇక్కడ కప్పలు ఫార్మింగ్ కూడా ఉంది. అదేంటో తెలుసుకోవాలని ఉంది, నాకు చాలా యూనిక్ అనిపించింది. అక్కడికే వెళ్తున్నాను. మరొక విషయం, మన ఈ ఊర్లో వచ్చి, ఇండియాలో వచ్చి మనం ఎక్కడికైనా వెళ్ళాలంటే ప్రదేశానికి ఆ ఏరియా నేమ్ ఏంటి అని అడుగుతాం కదా. కానీ ఇక్కడ ఏం చేస్తారంటే మీ పోస్టల్ కోడ్ ఎంత అని అడుగుతారు. ఆ పోస్టల్ నెంబర్ తీసుకుని దాన్ని మ్యాప్స్లో సెర్చ్ చేయంగా అక్కడికి ట్రావెల్ చేస్తుంటారు. అలాగే ఇక్కడ మొత్తం వచ్చి క్యాబ్ అప్లికేషన్స్ కూడా వచ్చి 3 ఉన్నాయి. వాటిల్లో కొంచెం తక్కువ రేట్ అయింది అయితే మీకు చెప్తాను. డిస్ప్లేలో పెడతాను మొత్తం 3 నేమ్స్. గోజెక్ అనేది అయితే చాలా తక్కువ ప్రైస్ అంట. గ్రాబ్ అనేది కంఫర్ట్ వచ్చి కొంచెం ప్రైస్ ఎక్కువ ఉంటుంది అంటున్నారు. అట్లాగే సింగపూర్, మలేషియాలో మనం గూగుల్ మ్యాప్స్ పోయి చేస్తాం కదా ఎక్కడికైనా వెళ్ళాలనుకుంటే. ఇక్కడైతే యాప్ నేమ్ వచ్చి స్ట్రీట్ డైరెక్టరీ అని చెప్పి చాలా బాగుంటుందంట. ట్రైన్స్, బస్సెస్ అన్ని టైమింగ్స్ అన్నీ క్లియర్గా ఉంటాయి దాంట్లో. మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. మీరు నన్ను నా ఇన్స్టాగ్రామ్ ఐడీలో కూడా ఫాలో అవ్వచ్చు. మీ సపోర్ట్ నాకు ఉంటుందని ఆశిస్తున్నాను. ఉమా తెలుగు ట్రావెలర్. ఫ్రాగ్ ఫామ్కి వెళ్ళే దారిలో అయితే ఇక్కడ అన్నవాళ్ళు అయితే బండి ఆపి మరి ఇక్కడ ఒక ఫ్రూట్ని అయితే కోసుకుంటున్నారు. అన్న తమిళ, బంగ్లాదేశా? ఓ సూపర్ అన్న, నైస్ మీటింగ్ యూ. ఓకే, అన్నయ్యలు వచ్చి బంగ్లాదేశ్ నుండి వచ్చి ఇక్కడ పని చేసుకుంటున్నారంట. ఇదిగోండి, ఈ చెట్టుకున్న ఫ్రూట్ అయితే కోసుకుంటున్నారు. అన్న క్యాచ్, సూపర్ ఉంది కాయ అయితే చూడటానికి అయితే. అన్న కాయ నేమ్ లాట్ కోల్ అని పిలుస్తారంట ఈ ఫ్రూట్ అయితే. ఇక్కడ ఓ చాలా గట్టి, ఆహా ఇలా ఉంది. లోపల చూస్తున్నారుగా, సేమ్ తాటికాయ ముంజు ఉంటుంది అలా ఉన్నాయి. చిన్న చీమలు కూడా ఉన్నాయి పైన కాయల మీద. ఓకే అన్న, పుల్లగా తీగా ఉంది. నైస్ అన్న, టేస్టీ, సూపర్ ఉంది, చాలా బాగుంది. ఫ్రాగ్ ఫామ్కి అయితే వచ్చేసాం లోపలికి. కానీ చాలా కొంచెం దుర్వాసన అయితే బాగా వస్తుంది ఇక్కడ. ఈ ఫామ్ నేమ్ వచ్చి జూరాంగ్ ఫ్రాగ్ ఫామ్. లోపలికి వెళ్దాం, ఓకేనా? అన్ని విషయాలు తెలుసుకుందాం. థ్యాంక్ యూ. ఫ్రాగ్ ఫామ్ లోపల రాగానే ఇక్కడ ఒక పర్సన్ అయితే మాకు బాగా హెల్ప్ చేశారు. వాట్స్ యువర్ నేమ్? మ్యూల్ అంటే వారి పేరు వచ్చి. థ్యాంక్ యూ. వారికి అయితే కొంచెం ఇంగ్లీష్ తక్కువగా మాట్లాడతారంట, అందుకనే వారి ఫ్రెండ్ని వచ్చి మాకైతే అలాట్ చేశారు. లోపల ఫ్రాగ్స్ ఎలాగా ఫామ్ చేస్తారని క్లియర్గా మాకు ఇన్ఫర్మేషన్ ఇవ్వడానికి. థ్యాంక్ యూ, బాయ్. ఫామ్ లోపలికి అయితే వచ్చేసాం. ఇక్కడ ఉన్న కప్పలైతే ఒకే ఒక్క బ్రీడ్ అయితే ఉంది. ఆ బ్రీడ్ నేమ్ వచ్చి అమెరికన్ బుల్ ఫ్రాగ్ అని పిలుస్తారంట. మెయిన్గా ఈ ఫామ్ చేయడానికి కారణం ఏంటంటే ఇక్కడ ఉన్న రెస్టారెంట్స్ కూడా సేల్ చేస్తారంట. ఈ కప్పలను అయితే ఇక్కడ నుండి తీసుకురావట్లేదు, తైవాన్ నుండి, మలేషియా నుండి దిగుమతి చేసుకుంటున్నారని చెప్తున్నారు. ఇదిగోండి ఇక్కడ ఉన్నాయి కదా, ఇవన్నీ మొత్తం క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ముందు ఫస్ట్ వచ్చి ఆ కప్పలు ఉంటాయి కదా, ఒక మేల్ కప్ వచ్చి 7-8 ఫీమేల్ కప్పలు అయితే పెడతారంట. ఇక్కడ మేటింగ్ జరుగుతుంది. అది కూడా వచ్చి ఆ మేటింగ్ జరిగిన తర్వాత గుడ్లు అయితే పెట్టడానికి ఈ కొబ్బరి మట్టలు అయితే బాగా ఇష్టపడతాయని చెప్తున్నారు. కొబ్బరి మట్టల కింద ఆ గుడ్లు రిలీజ్ చేస్తాయంట. ఆ తర్వాత ఇవ్వండి కొన్ని రోజుల తర్వాత ఈ గుడ్లు ఇట్లాగా తయారవుతాయి. ఇక్కడ క్లియర్గా ఉంది. ఇవి ఎగ్స్ కరెక్ట్గా ఒక 3 రోజుల తర్వాత అయితే మట్టికి ఇట్లా తయారవుతుంటుంది. ట్యాడ్ పోల్స్ అని పిలుస్తారు వీటికి. కరెక్ట్గా ఈ ట్యాడ్ పోల్స్ ఇక 3 రోజుల తర్వాత నుండి 6 నుండి 9 వారాల వరకు ఇలా తయారవుతుంది కప్ అయితే. మొదట వచ్చి వెనక కాళ్ళు వస్తాయి, ఆ తర్వాత వచ్చి ముందు కాళ్ళు అయితే వస్తాయి, తర్వాత ఫ్రాగ్గా తయారవుతుంది. ఇదిగోండి ఇక్కడ ఉన్నాయి, చూస్తున్నారు కదా, చిన్న ఫ్రాగ్స్, అమెరికన్ బుల్ ఫ్రాగ్. ఓకే, ఇది ఓపెన్ చేసి చూపిస్తే మీకు అయితే పారిపోతాయి, అందుకే ఓపెన్ చేసి చూపించలేదు. మళ్ళీ క్లియర్గా మీకు పెద్ద ఫ్రాగ్స్ అయితే చూపిస్తాను. ఇక్కడ చూస్తున్న ఈ బాక్స్లో వచ్చి 10,000 నుండి 30,000 వరకు గుడ్లు ఉన్నాయి.
ఇక్కడ ఫ్రాగ్ ఫామ్కి వచ్చేసాక ఇప్పుడు దాకా పిల్లలప్పుడు ఎలా తయారవుతాయని తెలుసుకున్నాం కదా. ఇక్కడ చూస్తున్నారు కదా, ఇదే అమెరికన్ బుల్ ఫ్రాగ్. ఇది వచ్చి మీట్ చాలా ఇష్టంగా తింటారంట ఇక్కడ. ఆఫ్టర్ స్లాటర్ మొత్తం చంపేసిన తర్వాత లోపల ఉన్న కండంతా బయట తీసిన తర్వాత దీని వెయిట్ వచ్చి ఒక కప్ వచ్చి 130 గ్రాములు వస్తుందంట. అంటే దగ్గరగా 1 కిలోకి వచ్చి 8 కప్పల దాకా పడతాయి. మరొక విషయం, 1 కేజీ ఖరీదు వచ్చి 1500 రూపాయలు. ఇదిగోండి అరుస్తుంది చూస్తున్నారు కదా, క్రాక్ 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 అని అంటుంది. నాకైతే పట్టుకోవాలంటే భయం వేస్తుంది. కానీ మరొక విషయం, ఫ్రాగ్స్ కూడా చాలా ఇష్టపడే వాళ్ళు ఉంటారు ఈ ప్రపంచంలో చాలా. మనం ఎట్లా డాగ్స్ని ఇలా పెట్ చేసి ప్రేమించి వాటిని పెంచుకుంటున్నాము. దీని వయసు వచ్చి 12 సంవత్సరాల దాకా బతుకుతుందంట. 8 సంవత్సరాల నుండి కొంచెం ఇక ముసలితనం అయితే దీంట్లో కనబడుతుందని చెప్తున్నారు. మొదటిసారి అయితే ఫ్రాగ్ని పట్టుకుంటున్నాను. లైక్ ఇలాగే హోల్డ్ చేయాలంట. చూస్తున్నారు కదా వెనక, ఐ హావ్ టు హోల్డ్ బ్యాక్ సైడ్. ఓకే, ఆన్ టాప్. ఓకే, చాలా సాఫ్ట్గా ఉంది, మెత్తగా ఉంది, చల్లగా ఉంది ఫ్రాగ్ అయితే. చూస్తున్నారుగా పారిపోవడానికి ప్రయత్నిస్తుంది. డిఫరెంట్ ఎక్స్పీరియన్స్. కానీ ఈ మీట్ తినటం అయితే నాకైతే నచ్చలేదు. ఎందుకంటే ఇప్పుడిప్పుడే మనం కొన్ని వేల సంవత్సరాల నుండి జంతువులతో కూడా సమానం కదా మనం ఇక్కడ. కానీ ఇప్పటికీ చెప్తున్నాను, కొంచెం బాధ అనిపిస్తుంది. బాగుంది, డిఫరెంట్ ఎక్స్పీరియన్స్, వండర్ఫుల్ ఉంది కదా. మీకు ఒక చిన్న కప్పని చూపించి అది ఒక 6 వారాల నుండి 9 వారాలు పడుతుందని చెప్పా కదా, ఆ సైజ్ పెరగడానికి అయితే. ఇలా ఇంత సైజ్ పెరగడానికి అయితే కనీసం 7 నెలల నుండి 8 నెలల వ్యవధి అయితే పడుతుందంట. ఇప్పుడు దాకా నేను సింహాన్ని పట్టుకున్నాను, చిరుతను పట్టుకున్నాను, అలాగే చాలా యానిమల్స్ని పట్టుకున్నాను, జిరాఫీ, పైథాన్, దాంట్లో కప్ప కూడా యాడ్ అయ్యింది. నేను మర్చిపోతే నేను పట్టుకునే యానిమల్స్ మీరు కూడా మెసేజ్ పెట్టండి. ఎలిఫెంట్స్ కూడా పట్టుకున్నాను. వండర్ఫుల్ ఎక్స్పీరియన్స్. పెట్ చేద్దాం. ఇలా నేను పట్టుకున్నప్పుడు దీనికి 2 బుడగల్లాగా వస్తున్నాయి ఇక్కడ పెద్దగా. రియల్లీ బ్రదర్, వండర్ఫుల్ ఎక్స్పీరియన్స్. నైస్. ఇప్పుడే అయితే కప్పనైతే పట్టుకున్నాం కదా, అలా పట్టుకున్నప్పుడు అయితే నాతో ముందు హ్యాండ్స్ వాష్ చేయించుకున్నారు ముందే. మళ్ళీ ఆ తర్వాత నేను మళ్ళీ ఫోన్ పట్టుకున్నాను. మళ్ళీ నాకు కప్పనివ్వనని చెప్పి మళ్ళీ హ్యాండ్స్ వాష్ చేయించారు. ఎందుకంటే మీరు ఫోన్ పట్టుకున్నారు, ఫోన్ మీద ఉన్న జెమ్స్ మీ హ్యాండ్కి టచ్ అయ్యి అది మళ్ళీ కప్పకి అటాక్ ఇస్తుంది అని చెప్పి. బాగుంది, చాలా అదే నీట్గా ఉపయోగిస్తున్నారని చెప్తున్నాను ఆ మీట్ని అయితే వాళ్ళు. ఎందుకంటే మళ్ళీ వేరే వాళ్ళు తింటున్నారు కదా ఆ మీట్ని వచ్చి. కప్పలకి ఏం ఆహారం ఇస్తారని అడిగాను అసలు. అంటే మొదటిసారి తెలుసుకుంటాను అన్నీ, నాకు న్యూ ఎక్స్పీరియన్సెస్. వాళ్ళు వచ్చి చేప మాంసాన్ని పెడతారంట. ఆ చేప మాంసం కూడా వచ్చి కంప్లీట్లీ గ్రైండ్ చేసి ఒక చిన్న బాల్స్ లాగా క్రియేట్ చేసి ఆ మీట్ని, ఇదిగోండి మీకు చూపిస్తాను చూడండి, ఫిష్ మీట్ ఇది వచ్చి చిన్న బాక్స్ వచ్చి మనం కప్పలకి ఇప్పుడు ఫీడ్ చేయొచ్చు. దీన్ని $3 ఛార్జ్ చేస్తున్నారు. అంటే దగ్గరగా ఒక 170 రూపాయలు. ఇదంతా చేపల మాంసం, కానీ మొత్తం గ్రైండ్ చేసి బాగా ఎండబెట్టినట్టున్నారు. ఇక బాల్స్ లాగా తయారైపోయింది. కప్పలకైతే ఆహారం వేద్దాం. ఫిష్ మీట్ ఇక్కడ చూస్తున్నారు కదా, ఇవన్నీ మొత్తం రూములు లాగా ఉన్నాయి. ఇక్కడ లక్షల కప్పలు ఉన్నాయి. దీంట్లో అయితే మొత్తం బాగా తయారైనాయి. ఒక 4-5 నెలల వయసు లాగా అనిపిస్తుంది. ఇదిగోండి మొత్తం ఇప్పుడిప్పుడే అరుస్తున్నాయి, చూస్తున్నారు కదా. చూశారు కదా, వేసాను, ఎగబడి తింటున్నాయి అనుకున్నాను. కదిలిని తప్ప ఎగబడి తింటలేదు. మంచి ఆకలి తీరిపోయి ఉంటాయి వీటికైతే. ఒకటి తింది. ఇక్కడికి వచ్చే చిన్నపిల్లలు కూడా బాగా ఇంట్రెస్ట్ చూపిస్తున్నారు కప్పల్ని పట్టుకోవడానికి. మరొక విషయం ఏంటంటే దీనికి ఒక టికెట్ కూడా ఉంది, $20 పే చేయాలి. అలా పే చేస్తే ఆ కప్పలతో అక్కడ లోపల దింపుతారు పిల్లల్ని. ఆ కప్పలతో ఆడుకుంటారు, అలాగే కప్పల్ని పట్టుకుంటారు. క్యాచింగ్ ఫ్రాగ్. Why? You like frog? Yes. No, great. A big one for me. That has a frog. You like to catch? Yeah. ఇక్కడ చూస్తున్నారు కదా, ఇదేమో బోన్ ఉన్న కప్ప మాంసం, ఇదేమో బోన్లెస్ కప్ప మాంసం. నేను ఇందాక ఫ్రాగ్తో ఫోటో తీసుకోవడం మర్చిపోయాను. అందుకే తనని రిక్వెస్ట్ చేశాను నాకు ఫ్రాగ్ ఇవ్వమని. ఫ్రాగ్ ఇస్తానని తీసుకెళ్తున్నారు మమ్మల్ని. ఇక్కడ ఒక ఫన్నీ విషయం జరిగింది. ఈ షాప్లో ఇక్కడ పనిచేస్తున్నా కూడా ఈవిడ ఈ ఫ్రాక్ కంపెనీలో, కానీ ఇప్పుడు దాకా ఈవిడ ఎప్పుడు ఫ్రాక్ పట్టుకోలేదంట. అదిగోండి మా కోసం ఈవిడ ఫ్రాక్ పట్టుకొని నాకు ఇస్తున్నారు ఇప్పుడు ఫోటో దిగడానికి. నేను వావ్, యూ డిడ్ ఇట్ అమేజింగ్. I'm coming. He told me. Okay. Hold like this. He hold like this. Can I have one more? One more. Yeah.
రెండు కప్పలు పట్టుకుని ఫోటో దిగాను. థ్యాంక్స్ టుడే ఈజ్ అమేజింగ్ డే ఫర్ మీ. ఇక్కడ చూస్తున్నారు కదా, సింగపూర్లో ఇది క్రాంజీ మ్యాప్, అది మొత్తం లొకేషన్స్ అంతా ఉన్నాయి. దాంట్లో చూస్తున్నారు అక్కడ బొమ్మలు కూడా ఉన్నాయి. అక్కడే ఆ లొకేషన్ పైన ఆ ఫోటో కూడా ఇచ్చారు. అక్కడ కప్పల ఫామ్ ఉందా, డాగ్ ఫామ్ ఉందా, గోట్ ఫామ్ ఉందా, కౌ ఫామ్ ఉందా అండ్ ఫ్లవర్స్ అంతా క్లియర్గా ఉంది. చూస్తున్నారు కదా, మీకు ఏమైనా ఉపయోగపడుతుంది ఇక్కడ వచ్చిన వాళ్ళకి. అలాగే మనం పొద్దున్నే వచ్చి మొలకలు తింటారు కదా చాలామంది భారతదేశంలో, అట్లాగే ఇక్కడ కూడా చూస్తున్నారు కదా సన్ఫ్లవర్ విత్తనాలతో వచ్చినవి ఇవంతా స్ప్రౌట్స్. ఇవి కూడా కట్ చేసుకుని తింటారు ఇక్కడ. సింగపూర్లో చాలా అందాలు ఉన్నాయి. ఆడినండి కూడా అన్నిటినీ విజిట్ చేసి తప్పకుండా సింగపూర్ నుండి అయితే బయటకు వస్తాను. ఇవాళ నేను కప్పల ఫామ్ చూపించడానికి కూడా ఒక కారణం ఉంది. ఎందుకంటే ఇలాంటి ఫామ్ మన ఇండియాలో ఒక్కటి కూడా లేదు. మరి యూనికే కదా తప్పకుండా ఇక్కడ సింగపూర్లో వచ్చి, అందుకనే మీకు చూపించాలనిపించింది నాకు. అలాగే దీంతో పాటు ఇక్కడే దగ్గరలో వచ్చి ఒక గోట్ ఫామ్ కూడా ఉంది. దాన్ని కూడా కవర్ చేసుకుని ఇక్కడ నుండి బయలుదేరి వెళ్తాం. మనకి చిన్నప్పుడున్న మెమరీస్లో ఇది కూడా ఒక మెమరీ, స్వీట్ మెమరీ. ఎందుకంటే ఈ ఆకులు చాలా స్ట్రాంగ్గా ఉంటాయి. చిన్నప్పుడు వీటిని పట్టుకుని ఇట్లా తెంపి చిట్లు ఇచ్చేవాళ్ళం. అలా చిట్ని టుప్ టుప్ అని సౌండ్ వస్తుంది, గుర్తుందా మీకు? ఇప్పుడు నేనైతే అనట్లేదు. కానీ కృష్ణయ్య అయితే మాకు మంచి మంచి ప్రదేశాలు చూపిస్తున్నాడు. ఇలాంటి మంచి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కూడా చాలా విషయాలు తెలుసుకుంటున్నాం. ఇలాంటి మన దేశంలో అయితే చూడలేము. బాగుందన్న, యూనిక్ ఎక్స్పీరియన్స్. ఇప్పుడు దాకా నేను ఎక్కడ ఇలాంటి ఫార్మింగ్ ల్యాండ్స్ అయితే చూడలేదు. అంటే మొక్కలు, ప్రతి ఒక్క మొక్కను కూడా చాలా జాగ్రత్తగా కాపాడుకుంటున్నారన్న వీళ్ళు. ఎంతో నేర్చుకోవాల్సింది వీళ్ళ దగ్గర నుండి. ఇక ఇక్కడ నుండి దగ్గరే చెప్పి నడుచుకుంటా వెళ్ళిపోతున్నాము. అన్న ఏం ఫామ్ అది? గోట్ ఫామ్ దగ్గరికి. అక్కడ ఎలా ఉంటుందో చూద్దాం. అక్కడ కూడా కొన్ని విషయాలు తెలుసుకుందాం. ఎందుకంటే మనకి ఇక్కడికి కంప్లీట్లీ వ్యత్యాసంగా ఉంటుంది. చాలా ఆధునిక, కొన్ని సంవత్సరాలు ఇక డెవలప్డ్గా ఉన్నారు. ఒక 20-30 సంవత్సరాలు ముందుకెళ్ళిపోయినట్టు ఉంది నాకైతే కనీసం. ఇప్పుడే అన్న అయితే కుకీస్ తీసుకొచ్చారు, తింటున్నాం. దీంట్లో క్యాష్యూ అనుకుంటా. అన్న క్యాష్యూ గ్రౌండ్ నట్సా? ఇది కార్నా? చూసారా, బిస్కెట్లో కార్న్ ఉంది. అలాగే ఇక్కడ చూస్తున్నారు కదా, పెద్ద నర్సరీ కూడా ఉంది. లోపల మంచి ఫ్లవర్స్, ట్రీస్, షో ట్రీస్ అన్నీ చాలా ఉన్నాయి. ఇక్కడ వెళ్తున్న దారిలోనే అపోలో ఎక్వేరియం అని చెప్పి ఉంది. బాగా మంచినీళ్ళు దాహం వేసి ఒక నా దగ్గర ఎంటీ బాటిల్ ఉంది, దాంట్లో నీళ్లు దింపుకుంటున్నాను. చూస్తున్నారు కదా, చల్లగా వస్తున్నాయి వాటర్. కానీ ఇక్కడ ఒక సూపర్ ఉంది, భలే ఎక్వేరియం ఫిషెస్ కంపెనీ. ఇది మొత్తం ప్యాక్ చేసి ఇతర దేశాలు ఎక్స్పోర్ట్ చేస్తున్నారు. చూసారా, అవన్నీ మొత్తం ఫిషెసే, ఎక్వేరియం ఫిషెస్. దగ్గరికి వెళ్ళి చూపిస్తాను మీకు. ఒక్కొక్క కవర్లో ఒక్కొక్క రకమైన ఫిషెస్ ఉన్నాయి. అయిగోండి, చూసారా, ఇక్కడ ఒక రకమైన ఫిష్. ఇవన్నీ మొత్తం ఫిషెసే. ఇట్లా వర్క్ చేస్తున్నారు. రోడ్లు పక్కనుండే కాలువలు కూడా చాలా బాగా డిజైన్ చేసుకున్నారు. మొత్తం కాంక్రీట్తో బిల్డ్ చేసుకున్నారు. చూస్తున్నారు కాలువలో. ఇది ఒక చిన్న కాలువ, దీని పక్కనే ఒక పెద్ద కాలువ ఉంది. ఇదిగోండి, బాగుంది. నీళ్లు భూమిలోకి ఇంకిపోకుండా చాలా బాగా చేసుకున్నారు. ఇంకా చాలా చిన్న దేశం కాబట్టి. మరొక విషయం కూడా ఉంది. ఇక్కడ ఒక మెయిన్ బోర్డు చూస్తున్నారు కదా, ఇదిగోండి. నీళ్ళు అసలు తోడకూడదని చెప్తున్నారు ఇక్కడ. ఈ ప్లేస్ నుండి ఏ ప్లేస్లో అయినా సరే $3,000 ఫైన్ అంట. అబ్బో, చినిగిపోతుంది. అంటే మేక్ ఎవ్రీ డ్రాప్ కౌంట్. సింగపూర్ నేషనల్ వాటర్ ఏజెన్సీ. సింగపూర్లో చూడొచ్చు, ఇక్కడ చాలా పెద్ద పొలం అయితే ఉంది, ప్రదేశం. ఈ పొలంలో వచ్చి పెద్ద పెద్ద మొక్కలు పెంచుతున్నారు. కానీ మొక్కల వేర్లు అయితే మట్టికి శాంతం కిందకి వెళ్ళలేదు. చూస్తున్నారు కదా, ఒక కవర్లోనే ఉంది మట్టిలో. అవి డైరెక్ట్గా తీసుకెళ్ళి ఇక భూమిలో పాతి పెట్టేస్తారు. సిటీలో వచ్చి రోడ్లు మధ్యన, రోడ్డు పక్కన ఇళ్లలో పెట్టుకోవాలనుకునే వాళ్ళు చిన్న మొక్క నాడతాం. మన ఊర్లో ఏమో ఆల్మోస్ట్ అక్కడ నుండి ఒక 3-4 కిలోమీటర్లు అయితే నడిచాము. ఫ్రాగ్ ఫామ్ నుండి దగ్గరికి వచ్చేసాము గోట్ ఫామ్ దగ్గరికి. ఇది కూడా ఒక చాలా మంది వస్తున్నారు ఇక్కడ విజిట్ చేయడానికి. దానికన్నా ముందు ఒక విషయం తెలిపించింది ఇంట్రెస్టింగ్గా. మనం ఈ మధ్యన ఒక 2 years నుండి చాలామంది కోవిడ్ వలన సిక్ అయ్యారు కదా. అలా సిక్ అయినప్పుడు చాలామంది లేని వాళ్ళు కూడా ఉంటారు కదా, కొనుక్కోలేని పరిస్థితి. మాస్క్ కానీ శానిటైజర్ కానీ, ఒకవేళ కోవిడ్ వస్తే అది టెస్ట్ చేయించుకోవడానికి అది నార్మల్ ఫీవరా లేకపోతే అని. కానీ ఇక్కడ అలా కాదు. ఇక్కడ ప్రతి ఒక్కరికి గవర్నమెంట్ అయితే ఫ్రీగా మాస్క్స్, అట్లాగే శానిటైజర్లు, అలాగే మళ్ళీ వాళ్ళకి ఫ్రీగా టెస్ట్ చేసుకునే కిట్స్ కూడా ఇచ్చారు. అసలు చాలా బాగా ప్రొటెక్ట్ చేసుకుంటున్నారు ఇక్కడ పీపుల్ని అయితే వీళ్ళు, ఈ గవర్నమెంట్ కూడా. అందుకని ఇన్ని సంవత్సరాల నుండి గవర్నమెంట్ మారకపోవడానికి కారణం ఒకే గవర్నమెంట్ పరిపాలనలో ఉండటం. కనీసం 50 years నుండి
ఇక్కడ ఉన్న గోట్ ఫామ్ కూడా చాలా యూనిక్, ఎందుకంటే వీళ్ళకి టూరిస్టిక్ స్పాట్ లాగా ఎక్కడ పడితే అక్కడ ఉండవు కాబట్టి కంట్రీలో వచ్చి అందరూ వచ్చి చూస్తున్నారు. ఈ ఫామ్కి వచ్చామని ఫొటోస్ కూడా దిగుతున్నారు. ఇక్కడ ఉన్న ఏరియాలో ఉన్న ఫార్మ్స్ అన్నింటిలో ఏంటి స్పెషల్ అంటే ఇక్కడ ఫుడ్ కూడా అవైలబుల్ ఉంటుంది. రెస్టారెంట్స్ అట్లాగే వచ్చి ఫ్యామిలీస్ అంతా వచ్చి ఇక్కడ సేవ తీరుతున్నారు. చూస్తున్నారు కదా రెస్ట్ లాగా. ఇక్కడ కూల్ డ్రింక్స్ అన్నీ ఉన్నాయి, మీరు ఆల్రెడీ చూసారు కదా. ఇక్కడ డాలర్ సింబల్ ఉంది కాబట్టి ఇది US డాలర్ అనుకోవద్దు, ఇది సింగపూర్ డాలర్. ఆల్రెడీ చెప్పాను మీకు, ఒక డాలర్ ఖరీదు వచ్చి 57 రూపాయలు ఉంది. అలాగే ఇక్కడ పైన నాకు ఇది బాగుంది చూడండి, కోకోనట్ వాటర్ సేల్ చేస్తున్నారు ఈ బాటిల్లో బట్టి, అంటే దగ్గరగా 180 రూపాయలు పైన ఛార్జ్ చేస్తున్నారు. మీరు మెయిన్గా అడగచ్చు ఎందుకు ఇలాగా టూరిస్టిక్ స్పాట్లుగా చేయడానికి కారణం ఏంటి అని చెప్పి. ఎందుకంటే మన రోడ్ల మీదే ఉంటాయి జంతువులన్నీ, మనకి ఎప్పటికప్పుడు చిన్నప్పటి నుండి వాటితోనే మనం పెరిగాము. అందుకే మనకి అంత కొంచెం యూనిక్ అని అనిపించదు. కానీ వీళ్ళందరికీ కొత్త, వీళ్ళు చదువుకునేప్పుడు పుస్తకాల్లో చూడటం తప్ప విడిగా రోడ్ల మీద చూసింది అయితే లేదు. ఏదో డాగ్ని చూడటం తప్ప. ఇదిగోండి చూసారా, వాటితో వచ్చి ఫోటోలు చూస్తున్నారు, సెల్ఫీలు చూస్తున్నారు, అలా వాటిని ఫీడ్ చేస్తున్నారు. మంచి విషయం. థ్యాంక్ యూ మ్యామ్. అదిగోండి చిన్న పాప చూసారా ఎట్లా ఫీడ్ చేస్తుందో, భయం లేకుండా చక్కగా ఆడుకుంటుంది వాటితో హ్యాపీగా. ఈ లైఫ్లో బెస్ట్ మెమరీస్ పెట్ చేస్తుంది. గుడ్. ఇక్కడ ఉన్న వాళ్ళకైతే అసలు వీటితో గడుపుతున్న ఈ సమయం అయితే చాలా బెస్ట్ డే అని చెప్పాలి. చాలా బాగున్నాయి, అసలు ఆరోగ్యంగా ఉన్నాయి ఇక్కడున్న గోట్స్ అయితే మొత్తం. నాకు ఆ చిన్నపిల్ల ఆడుకోవడం, ధైర్యంగా ఉండటం చాలా బాగా నచ్చింది నాకు. మేటింగ్ కూడా చేసుకుంటున్నాయి ఇక్కడ కొన్ని. ఫిమేల్ అండ్ మేల్ అని ఒకచాటే ఉన్నట్టున్నాయి, మిక్సింగ్, సపరేట్గా కాకుండా. ఓ గుడ్ బాయ్, గుడ్ బాయ్. ఓ గుడ్, నైస్. Oh, her favorite? Yeah. Her favorite is goat? Yes. Good. కొత్త విషయాలన్నీ నేర్చుకుంటున్నాం. పిల్లలు అయితే చాలా క్యూట్గా ఉన్నారు, ముద్దుగా. ఎవరిని చూసినా ఒకేలాగా అనిపిస్తున్నారు. నా ప్రయాణం చూశారు కదా సింగపూర్లో. మీకు నచ్చినట్లయితే తప్పకుండా లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. ఉమా తెలుగు ట్రావెలర్, ఉమా శరణ్య వ్లాగ్స్. మీరు మా వీడియోస్ చూస్తే మాకెంతో సపోర్ట్ చేసిన వాళ్ళు అవుతారు. మా ప్రయాణం మెల్లగా ముందుకు సాగిపోతూ ఉంటుంది, మీరు కూడా ఎంజాయ్ చేస్తూ ఉంటారు. థ్యాంక్ యూ, లవ్ యూ ఆల్, బై బాయ్.